พี่น้องครับ ตัวต่อไป เปิดตัวต่อไปเด้อพี่น้องเด้อ เบิ่งนำกันนี่พี่น้องว่างามบ่ งามบ่ สูงเท่าไหร่อ้ายนี่ ฮะ 148 148 สูงกับส่ำเอิกผมพี่น้องครับ 148 ม่าน 7 เดือนกว่าแล้ววะ เครื่องดำเด้อพี่น้อง เครื่องดำเด้อ เครื่องดำ เออ เอาถ่ายให้เบิ่ง ถ่ายต้องระมัดระวังนิดนึง สูง 148 เพิ่นว่า เออ แม่ม่าน บักใดนี่ สมบักใดไว้ 31 เนาะ ใส่ใบ นี่เด้อ ใบหลอดก็มีครับผม มิสเตอร์ 31 ถ่ายงัวถ่ายควายตัวนี้ต้องระมัดระวังนิดนึงพี่น้องครับ เพราะว่าผมถ่ายไปแล้วมันออกช่องบ่ได้ก็บ่เกิดประโยชน์นั่นคือเนี่ย เออ ตัวนี้เอาใบหลอดนี่ครับผม เอา เปิดเท่าไหร่ก็อ้าย 53 เนาะ 53 53 ราคาต่อกันเอาพี่น้อง สูงเมตร 50 กว่าๆ เล็บเบิ่งขาเรา เนื้อหนังดีครับผม เอา สวยๆ งัวมาจากไหนอ้าย สุวรรณ สุวรรณภูมิเนาะ เป็นเมืองหลวงของงัวงามพี่น้อง สุวรรณภูมินี่ สุวรรณภูมิ โพนทราย ร้อยเอ็ด เป็นเมืองหลวงงัวงามพี่น้องครับ เพิ่นก็เอางัวมาโชว์ให้ตัวหนึ่ง ให้พี่น้องทางบ้านได้เบิ่งกัน 7 เดือนแล้วเนาะ ครับ 7 เดือนกว่า 7 เดือนกว่า 31 31 ครับผม เอา ถ่ายเห็นประกอบ เอา ประเทศนี้จะขอเลขเด้อ ใส่เลขมาให้ผมอ้าย 08 08 70 70 32 32 9305 9305 งัวอยู่สุวรรณภูมิพี่น้องครับ มักสอบรายละเอียดของงัว ถ้าเพิ่นปล่อยบ่ได้ก็โทรตามเอาพี่น้องครับ ถามว่าตัวนี้ปล่อยยังเนาะ ถามเอาเนาะ เพราะว่ามื้อนี้คาดการณ์แล้วมันก็ นายฮ้อยก็เริ่มเข้ามาหลายเติบอยู่ ประเมินสายตาพี่น้อง งัวหลายพี่น้องครับพุ่นน่ะ ไล่ไปทีละตัวเด้อพี่น้องเด้อ ขอบคุณหลาย ได้ให้มันกันมื้อนี้ครับผม ครับ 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 ผมสิถ่ายได้แต่นี่พี่น้องครับ ถ่ายส่วนนี้นะ ลึกกว่านี้ก็บ่ได้ เดี๋ยวก็ สวัสดีครับพี่น้องครับ มื้อนี้เป็นเสาร์วันที่ 15 มกราคม 2566 มื้อนี้งัวเข้าประมาณเป็นพันเลยพี่น้องครับผม มื้อวันจันทร์นะ ส่วนมากจะเป็นงัวเลี้ยงหลายพี่น้องครับ งัวแดง งัวขาว งัวดำ งัว เบิ่งประเมินด้วยสายตาแล้วเป็นพันพี่น้องครับ ราคางัวมื้อนี้ ราคางัว ถ้าเป็นงัวเลี้ยงก็หมื่นต้นๆ ขายดีพี่น้องครับ แต่สิไปถามราคาให้พี่น้องครับผม สอบถามหลายๆ เอา งัวเนื้อก็ยังครองแชมป์ขายดีอยู่พี่น้องครับผม ไปเบิ่งราคากันครับผม แม่ลูก ใส่ลูกมันอยู่ไสล่ะ โอ้ ลูกผู้ อ้าว ผู้ใดมองหาลูกผู้เด้อ ก็พอได้อยู่พี่น้องครับ สวยอยู่ ประมาณนี้ งัวเลี้ยงพี่น้อง งัวเลี้ยงเด้อ ลูกเดียวเนาะ เออ แม่เราจ่ายลูกดีเด้เนาะ แม่เราจ่ายลูกงามอยู่ครับ ลูกผู้ ส่วนการ เขาเรียบร้อย เฮ็ดเรียบร้อยเนาะ เขาเฮ็ดบ่ บ่ครับ ธรรมชาติ ธรรมชาติบ่ จักเดือนแล้วลูกเรา สิบ่ 2 เดือนกว่านี่ 2 เดือนกว่า โอ้ย พี่น้อง งัว 2 เดือนกว่า เบิ่ง งัว 2 เดือนกว่า แม่สูงเมตร 30 เกือบ 40 ลูกนี่เมตรกว่าๆ ลูกงามๆ พี่น้อง ตัวนี้เด้อ ผู้ใดมองหาอนาคตตัวนี้ เก็บไว้ เปิดเท่าไหร่ เอ้า ราคาเปิด เปิด 37 ครับผม 37 เออ 37 37 ต่อรองเลย ยังต่อได้อีกอยู่ งัวมาจากไหนอ้าย มาแต่ร้อยเอ็ดครับผม ร้อยเอ็ดเนาะ ร้อยเอ็ดนี่เป็นงัวเมืองหลวงงัวงามเนี่ยพี่น้องเด้อ ตลาดไอ้ชมพูบุตรนี่ ผมก็ไปถ่ายทุกวันนะ มันเปิดถึงวันไหนวะ วันอังคารนี่เนาะ เอ้ย ร้อยเอ็ด เล่นวันเสาร์ ลืม ถ่ายงัวจะหลงมื้อหลงยามพี่น้อง ไปอยู่ ก็ไปอยู่ ครับ เดือนละสองเที่ยวครับ แต่ว่าเสาร์นี้นัดนี้ผมสิไปเด้อพี่น้องเด้อ ชมพูบุตร เออ 37 ใส่เลขมาให้ผมอ้าย 062 ครับผม 062 89 89 57 062 89 57 ครับ 517 517 งัวร้อยเอ็ดพี่น้องครับ โทรมาถามรายละเอียดของงัวพี่น้อง เอา แข้งขาหน้าตา แม่สาวกับแม่นะครับ ตัวใดล่ะอ้าย แม่นี่บ่ นำกัน โอ้ อยู่เคียงกันน่ะบ่ ครับผม ตัวนี้เปิดเท่าใด แม่นี่เปิด 23 ครับผม 23,000 เอ้า 23,000 อยู่นี่พี่น้องครับ สวยสวยสวย เอ้า ช่วงนี้ราคามันยังพอได้ต่ออยู่เนาะอ้ายเนาะ เออ มันราคาพอเดี๋ยว แม่นั่นนี่หูโบนเนี่ยดูกันได้อยู่ ผู้ใดมักสายนี่ต่อรองกันได้นะพี่น้องครับ ราคาที่ฮ้องไว้นี่เป็นราคาที่ว่าฮ้องไว้ซื่อดอกพี่น้อง หม่องขายแล้วก็มีน้ำใจอยู่ดอก โทรมาต่อกันเอา ส่วนมากเพิ่นสิโทรมาหาเจ้าของช่องเอา เขาขายหยังเพิ่นเอา เอ้า ผมก็บ่ฮู้เนาะ โทรมาหาเจ้าของงัวเด้อพี่น้องเด้อ เอาโทรไหม โทรเลขโทรศัพท์ไหม 062 ครับ 062 89 89 57 517 ครับ 517 เอา ได้ยินเด้อพี่น้องเด้อ ครับผม นี่ ตัวละ 37,000 มาเปิดงัวงามของพ่อดาราเด้อพี่น้องเด้อ ตัวละ 37,000 ถึงเดียดให้ได้งามเนาะ 37,000 ตัวนี้อายุจักเดือนละพ่อ อันนี้ 9 เดือน 9 เดือน ตัวนั้นแม่นั่นล่ะ 11 เดือน 11 เดือน 9 กับ 11 เดือน ตัวละ 37,000 เออ ตัวละ 37,000 เอาทั้งสอง เอาทั้งสอง กิโลรับส่ง พ่อดาราเด้อพี่น้องเด้อ สุวรรณภูมิเฮา เบิ่งงามๆ เพิ่นเอาเจ้างัวงามมาขายให้พี่น้อง เออ งัวงาม บ่มีตำหนิครับ ถ้าพี่น้องเห็นคลิปแล้วก็ไปเบิ่งทวน ถ้ามันปล่อยบ่ได้ในสนามเนาะ เออ โทรตามเอาเด้ โทรตามเอา อย่าโทรหาเจ้าของช่อง แม่น โทรหาเจ้าของงัว บางเทื่อตัวนี้เพิ่นอาจสิขายได้ช่วงมื้อนี้ก็ได้ หรือถามว่างัวตัวนั้นขายได้ยัง ตัวนี้ ราคาส่ำกัน ส่ำกันเลยเด้อพี่น้องเด้อ 37,000 แม่สาวสวยๆ ต่อรองได้ ต่อรองได้เด้อพี่น้องครับ กิโลรับส่ง ลูกนี่หน่อย ลูก 31 ที่ นี่โอเค สาม นี่ก็ 31 9 เดือนกว่า ลูก 31 เอาน้ำลางเราพี่น้องครับเราเด้อ เบิ่งแข้งขาเราครับ ตัวนี้สูงเมตร 30 บวก ตัวนั้นสูงเมตร 30 ปลายๆ เนาะพ่อเนาะ ส่ำกันดี ตัวนี้น้อยกว่า โอ้ กกหางบักใหญ่เลยพี่น้องครับ กกหางบักใหญ่ ประมาณนั้นเนาะ ตัวนี้เมตร 30 ปลายๆ ตัวนี้เมตร 40 ตัวนี้เมตร 40 เลยอยู่ 40 กว่าอยู่ เออ ความสูง 37,000 ปะ ใส่เลขมาที่พ่อ 06 06 303 303 27 27 324 324 โทรด่วนเลย โทรด่วน พ่อดารา เออ กดไลค์กดแชร์ กดไลค์กดแชร์เด้อ เออ บอกต่อๆ ไป บอกต่อไป ถ้าเห็น ถ้าเพิ่นปล่อยบ่ได้ในสนามก็โทรตามเพิ่นว่ามีตำหนิ เลี้ยงง่าย เขาทาว่า ตะกี้บ่เป็นราคานี่เด้องัวนี่ โอ้ย ตัวละ 80,000 หมดนี่ เนาะ เอา งัวเลี้ยงแท้ แม่พันธุ์เลี้ยง บ่เลี้ยงหญ้าครับ ประกันเลยบ่เลี้ยงหญ้า เอาพี่น้อง ผู้ใดมองหาหมู่เลี้ยงเด้อพี่น้องเด้อ เออ กินง่าย กินง่ายอยู่ดีครับผม เออ ให้เพิ่นเท่าไหร่ เขาให้เท่าไหร่ล่ะ 20,000 เท่าไหร่ โอ้ งัวตัวบักงามงามพี่น้อง 22,000 แม่ลูก งามอยู่เนาะ แม่ลูก แม่ลูกแล้วเนาะ เออ 22,000 แม่กับลูก แม่กับลูก ลูกกับแม่ แม่เป็นงัวไทยใหญ่ ไทยใหญ่ถึงไทยกลางๆ ถึงไทยใหญ่ แต่ว่าลูกนี่เป็นงัวลูกพามาเนาะ 22,000 พี่น้อง ผู้ใดมองหาก็ไปเลี้ยงเด้อ ราคาย่อมเยา เครื่องแม่ละ แม่เราตัดเล็บให้เราเลยเด้อ แม่เราเล็บยาวหน่อยหนึ่งพี่น้องครับ ผมไปตัดเล็บหน่อยหนึ่ง แม่ก็ขาดน้ำเลี้ยงหน่อยหนึ่ง 22,000 เอา ผู้ใดมองหางัวไปเลี้ยง ให้เบิ่งก่อน คืออยู่ตัวนี้เนาะ พ่อไปเลี้ยงอยู่เลย พ่อไปเลี้ยงอยู่ครับ พ่อไปเลี้ยงอยู่ น้อยๆ เป็นตาเลี้ยงคนหรอก เออ ผู้ใดงบหน่อยๆ เด้อพี่น้อง งบพอประมาณเนาะ เออ แล้วสิลงให้อยู่ตัว สิเอา 22,000 หม่องขายก็สิประมาณ 20,000 โผล่ขึ้นมาหน่อยหนึ่ง เออ ฮู้เลยนะ ฮู้ราคางัวว่ามันเป็นงัวไทย เอาเลี้ยงใหญ่เลยว่าทีนี้ บุญเลี้ยงใหญ่เลย หม่อง 20,000 โผล่ก็สิได้อยู่ดอกพี่น้องครับ เอาพี่น้อง ตัวนี้เด้อ ฟ้าวโทร ผมว่ามันงามอยู่ในตัวเดียวพี่น้อง งามแล้ว ผมเอาไปเลี้ยงเองซะบ่หือ เอาเขาเลี้ยงใน เอา สิจ่ายเงินตัวนี้นะ มา มา เออ 20,000 โผล่เท่าไหร่ เอา ตามาขายให้นี่ มาขายเลยเด้อ เอานี่เด้อ โอ้ย เราสิซื้อนี่ 1500 1500 แน่ 21,000 งามอยู่ งามอยู่ เขาเล็งกันอยู่ พุ่น ยืนเล็งเต็มอยู่พุ่น พี่น้องเขาเล็งอยู่ หม่องเจ้าเลยขายเท่าไหร่ เอาอีกที 1500 21,500 เมื่อกี้ 22,000 ลดลงมา 500 เนาะ ก็แสดงว่า เนี่ย คำว่า 20,000 โผล่ โผล่มาจักหน่อยบ่ได้ซั่นบ่ โผล่ตัว โผล่เนาะ โผล่ 1,500 พุ่นได้นี่ ต่อไปต่อมาม่วนเด้อพี่น้อง ต่องัวนี่ เอา มันถือ งัวถือเหลือ งัวอยู่บ้านไหน งัวอยู่มันสวนฝ้ายครับ สวนฝ้ายวะ เอาพี่น้องครับ ผู้ใดมองเห็นงัวตัวนี้เด้อ ผมว่ามันน่าสิขายได้เด้อ เนี่ย ผมเล็งกันอยู่หลายคนอยู่ 21,000 บ่หลาย มันบ่หลายเนาะ งัวลูกสองก็ ลูกตัวที่สองเราเห็นบ่ ตัวที่สอง สาม มีหลายงัว บะ เสื่องดีนะพ่อเนาะ ใส่ จะมีเลขโทรศัพท์บ่ล่ะ บ่ บ่มีเห็นบ่ บ่ได้ถือ มาเอาอยู่บ้านสวนฝ้ายเนาะ เออ พ่อหยังเอา พ่อเสถียรเด้อ พี่น้องครับ มาเอาสมบัติสวนฝ้ายเด้อ ผมบ่ให้เบอร์โทรศัพท์เด้อ ผมสิซื้อเองดอก ก็ฮู้อยู่ เดี๋ยวย่างไปรอบหนึ่งแล้วสิลดให้อยู่ดอก เยี่ยมเต้าหูนิสัยผมน่ะ เวลามันตองงัวมันตองสิตัว บ่ให้เบอร์โทรศัพท์ดอกพี่น้อง มาเอาบ้านสวนฝ้ายเด้อ 21,000 หม่องขายก็ 20,000 โผล่ขึ้นมาประมาณ 500 ผมฮู้อยู่ เดี๋ยวผมสิย่างมาต่อใหม่เด้อ เอาพี่น้องครับ ตัวนี้ปิดการขาย มื้อนี้มาตัวพ่อ ฮะ มาตัว แล้วมาสองตัวนี่ สองตัวบ่ เออ นั่นล่ะ สองตัว ใส่ตัวใดแน่ ตัวใด ตัวใด ตัวนี้หมื่นพัน หมื่นพันบ่ ตัวนั้นล่ะ ตัวนี้ 16,000 ค่อยเสียความ เอ้า จะเว้าที่จะออกกลางวันนี้ เอ้า เว้าเลย ต้องมาตัดต่ออีกเลยนี่ อ้าว พ่อใหญ่หมื่นพันนะพี่น้องเด้อ เอาหมื่นพันพี่น้องครับ ว่าพ่อใหญ่มี พ่อใหญ่มีบายดี ตัวนี้ ของเพิ่นดอก ของเพิ่นหมื่นพันพี่น้องครับ เอา ถ่ายให้เบิ่งครับ ผู้อาวุโสประจำสนาม เกิดพร้อมสนามสมปอยน้อยครับ ไอ้พ่อใหญ่ พ่อใดเกิดก่อนกัน พ่อใหญ่แล้ว พ่อใหญ่เปิดก่อนเนาะ เอา เบิ่งเด้อพี่น้องครับ ถ่ายเอาเจ้าของงัวก่อน พ่อใหญ่มีเกิดก่อนสมปอยน้อยพี่น้องครับผม พ่อใหญ่มีครอนกรามครับ 11,000 บาทพี่น้องครับ โอ้ ตัวนี้งามอยู่เนาะ ดึงก็มีเนาะ มี นี่นะครับ มีคนนี้ เนี่ย ต้องไปตัดต่ออีกเลย ต้องไปตัดต่อกันเลยนี่ ลงแต่แรกบ่ได้แล้ว โอ้ย บอกว่าเราเนี่ยม่วน เอาพี่น้องครับ ใส่เบอร์มาพ่อใหญ่ เบอร์หลงละ เบอร์หลง เบอร์หลงเนาะ เบอร์เราบ่มี แต่บ่ฮู้อยู่ เดี๋ยวผมสิหาใส่ได้อยู่ ผมมี ผมเมมโมรี่ไว้อยู่ ตัวละ 11,000 พี่น้องครับ เอา พี่น้องเด้อ ผู้ใดอยากได้งัวไปเลี้ยงครับ ถืกๆ พี่น้อง หมื่นเท่าไหร่ก็อ้าย 20,800 ครับ หมื่นเท่าไหร่ก็ 12,800 12,800 ครับผม ต่อได้ สีกะแดง สีกะแดง นมกะงาม สีแดง กะแดง เครื่องดำนะพี่น้อง เครื่องดำครับ งาม ผิดแต่เสือกบ่แดง เสือกล่าง เครื่องดำ เออ เสือกเขียว เออ เครื่องดำ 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 แต่เมียยังเมียผมแดง ตัวนี้ กางเกงในแดงอีกครับ แข้งขาเล็บเนาะพี่น้อง สูงเมตรเท่าไหร่อ้ายนะ วัดนะบ่ 30 กว่า เมตร 30 เท่ากว่าอยู่บ่ เท่าสาม ตัวสีนั่นล่ะ 25 บวก ประมาณนั้นเนาะ ครับ ครับ 25 บวก อุ้ย เดี๋ยว พี่มันเพียง มันสิเพียงเอิกขึ้นไหม เพียงเอิก งวดละวันไหนงวด ได้ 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 พี่น้องเอ้ย งวดแถวรอบเมืองครับ อำเภอเมือง อำเภอเมือง ครับ งวดศรีสะเกษเด้อพี่น้องครับ อำเภอเมือง แถวบ้านโนนขอตี้ บ้านหนองแวงพ้นขวาวนี่นะ ฮู้เลย เอาพี่น้องเบิ่ง 12,800 บาทบ่ ครับ แล้วก็ ผม เอาสูงเมตร 20 ไปปลายๆ พี่น้องครับ แข้งขาเล็บดี บ่มีตำหนิเนาะ วัดตัวแนว หางยาวลามดินพี่น้องครับ สีแดงครึ่ง เครื่องดำพี่น้อง ไปถ่ายเครื่องบ่ได้ รถนี้เด้อ จะออกอากาศบ่ได้ เครื่องดำ ไปถ่ายบ่ได้เด้อ ถ่ายไป เออ ห้ามถ่ายครับ ฮู้แต่ว่าเครื่องดำแท้น่ะ โอ้ ถ้าเป็นคนเครื่องดำนี่บ่ได้ราคาตกเนาะ เอ้ย แต่งัวนี่เครื่องดำ เครื่องดำ เครื่องดีเห็นบ่ ดำดี สีบ่ตก บ่มักสีขาว เออ บ่มักสี คนมักสีขาวอะ เออ ม่วนตัวพี่น้องครับ เอา พี่น้องถ่ายเท่านี้เด้อ เอาใส่เลขมาให้ทีนี้ โทรศัพท์ เบอร์โทรมาแม่ โทรศัพท์มาเร็ว ศูนย์หยัง 086 009 0767 ถ้าปล่อยบ่ได้สนามก็โทรตามฮอดบ้าน งัวแถวศรีสะเกษครับพี่น้องครับ ซุมนั้นผมขายแล้ว โทรมาเลย แน่นอน เออ เอา โอ้ย ขายไว้ ช่องโชคดีคนเบิ่งหลายต่อพี่น้องส่วนมาก เพิ่นสิขายได้สนาม เออ ไม่เลย เออ ห้อยตู้ เอาทักทายไทยเนี่ย ลูกศิษย์พาได้ครับ มา ไหน ไหน มากับพา ห้อยตู้ มื้อแรกไปหมอลำมาไหน เออ ว่าเรื่องหมอลำมาไหน ยังบ่ทันถึงพิกัดครับ แน่ โอ้ เส สีดำดี สีบ่ตก ลงมาจากเขาเลย ใหม่ๆ เลยพี่น้อง ผู้ใดมองหาสีดำเลยพี่น้องเด้อ สายดำเนี่ย ของไผล่ะนี่ ของไผ ของไผ ของไผล่ะ ของอ้ายบ่ บ่ครับ เลี้ยงซื่อๆ บ่ มาขายหยัง ขายปลาท่องโก ของไผนี่ ของไผ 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 เอ้ย จุงหนีซะบ่ เฮ้ย ของผู้ใดนี่ ของไผนี่ สีดำ ดำดี สีบ่ตก หาเจ้าของงัวกัน